నమస్తే అందరికీ. ఈరోజు నేను అరటికాయ బజ్జీ అయితే తయారు చేయబోతున్నాను. మాకైతే ఇక్కడ బెంగళూరులో నాన్ స్టాప్గా 1 మంత్ నుంచి ఫుల్గా వర్షాలు పడుతున్నాయి. సాయంత్రం అయ్యేసరికి వేడివేడిగా ఏదైనా తినాలని ఉందని మా వారు చెప్పారు. ఇంట్లో చూస్తే అరటికాయ ఉంది. సో అందుకని చెప్పి నేను అరటికాయ బజ్జీ చేస్తున్నాను. టేస్ట్ అయితే చాలా బాగా వచ్చినాయి. ముందుగా నేను చూపించిన విధంగా అరటికాయని అలా తొక్క తీసి ఈ విధంగా పీసెస్ కింద కట్ చేసుకోండి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందుట్లో శనగపిండి అనేది వేసుకోండి. నేనైతే 1.5 కప్పు శనగపిండి అయితే వేసుకున్నాను. అందుట్లో కొంచెం వంట సోడా, నేను చూపించిన విధంగా వామును తీసుకొని ఇలా చేతిలో నలుపుకొని ఇందులో వేసుకోండి. ఫ్లేవర్ అనేది చాలా బాగుంటుంది వాము వేయడం వల్ల. కొంచెం ఉప్పు కూడా వేసుకొని వాటర్ వేసుకుంటూ కలుపుకోండి. ఒక్కసారే వాటర్ పోసి కలపొద్దు, ఉండలు అనేది కట్టేస్తుంది. నేను చూపించిన విధంగా కొంచెం వాటర్ వేసుకుంటూ నేను చూపించిన విధంగా కలుపుతూ ఉండండి. ఇందులో కొంచెం కారం కూడా వేసుకోండి. టేస్ట్ అనేది చాలా బాగుంటుంది. కారం అంటే స్పైసీ ఎక్కువగా తిన్న వాళ్ళైతే ఎక్కువ వేసుకోండి. నేనైతే కొంచెమే వేసాను. చూడండి, నేను చూపించిన విధంగా పిండి అయితే కలపాలి. పిండి మీకు కరెక్ట్గా ఉందో లేదో తెలియాలంటే నేను చూపించిన విధంగా వేలు పెడితే వేలికి పిండి అనేది బాగా పట్టాలి. ఇప్పుడు బాగా ఆయిల్ వేడెక్కిన తర్వాత మనం అరటికాయ బజ్జీ అయితే వేసేసుకోవడమే. ఈలోపు మా ఇంటి కింద వామ్ చెట్టు ఉంటే వామాకులు కూడా తెచ్చారు మా వారు. సో ఇందులోనే వామ్ బజ్జీ కూడా వేసాను. నేను చూపించిన విధంగా మీకు కడాయికి ఎన్ని పడితే అన్ని బజ్జీలు అయితే వేసుకోండి. చాలామంది ఇందులో బియ్యం పిండి క్రిస్పీ కోసం ఇవన్నీ వేస్తారు. బట్ నేనేమి వేయను, సింపుల్గా ఇలాగే చేస్తాను. కావాలంటే మీరు బియ్యం పిండి కూడా వేసుకోండి, అది కూడా టేస్ట్ చాలా బాగుంటుంది. ఇప్పుడు ఒక్కసారి ఫ్రై అయిన తర్వాత రెండోసారి తిప్పుకొని ఇలా బాగా ఫ్రై చేసుకోండి. చూడండి, కలర్ అయితే ఎంత బాగా వస్తుందో. నేను చూపించిన విధంగా ఒక్కసారి మీరు మీ ఇంట్లో ట్రై చేయండి. టేస్ట్ అనేది ఎలా వచ్చిందో నాకు కమెంట్ చేయడం మట్టుగా మర్చిపోవద్దు. చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో వామాకులు. అయితే వామాకులు కూడా తెచ్చాను బజ్జీ వేయడానికి. ఇది కూడా చాలా బాగా వచ్చింది. ఈ వర్షాకాలంలో ఈ వామాకు తినడం వల్ల చాలా మంచిది మనకైతే హెల్త్కి. ఎందుకంటే ఈ వామ్ అనేది వేడి పెంచుతుంది బాడీలో. అందుకని చెప్పి మీ దగ్గర ఉంటే కనుక ఈ వామాకు బజ్జీ కూడా తినండి. ఫైనల్గా చూడండి, మన బజ్జీలు అయితే రెడీ అయిపోయినాయి. టేస్ట్ అయితే అసలు వేరే లెవెల్లో ఉంది. నేను చెప్పడం కాదు, ఒకసారి మీరే మీ ఇంట్లో ట్రై చేయండి. చూస్తున్నారా ఎంత గుల్లగా ఎంత మెత్తగా వచ్చినాయో. ఇదైతే వామ్ బజ్జీ. చాలా అంటే చాలా బాగున్నాయి ఫ్రెండ్స్. అసలు చూడండి, ఇలాంటి మంచి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్ బాయ్.